বিএসএফ 12 ব্যাটালিয়নের মনসামাতা ক্যাম্পের পক্ষ থেকে সিভিক অ্যাকশন প্রোগ্রামের অনুষ্ঠিত হয় দুপুরে শুক্রবার মালদা জেলার হবিবপুর থানার অন্তর্গত ভারত বাংলাদেশ সীমান্তে ঋষিপুর উচ্চ বিদ্যালয় ময়দানে বিভিন্ন অনুষ্ঠানের মধ্য দিয়ে সিভিক অ্যাকশন প্রোগ্রাম করা হয় এবং 12 ব্যাটালিয়নের বিএসএফের পক্ষ থেকে এদিন সীমান্তবর্তী বিদ্যালয় সিভিক অ্যাকশন প্রোগ্রামিংয়ের মধ্য দিয়ে বিনামূল্যে ঋষিপুর উচ্চ বিদ্যালয়ের ছাত্রছাত্রীদের মধ্যে খেলার সামগ্রী তুলে দেওয়া হয়। আপনারা দেখছেন নিউজ নদিয়া এক্সপ্রেস। চ্যানেলটিকে সাবস্ক্রাইব, লাইক, শেয়ার এবং ফেসবুক পেজটি ফলো করুন আর দেখতে থাকুন নিউজ নদিয়া এক্সপ্রেস। যে কোনো বিজ্ঞাপনের জন্য স্ক্রিনে দেওয়া নম্বরে যোগাযোগ করুন। और कहाँ हो रहा है, कौन सी कैंप? ये जो प्रोग्राम है ये बीएसएफ का सीव एक्शन प्रोग्राम के अंतर्गत में आता है। आज 12 बटालियन बीएसएफ अपना सीव एक्शन प्रोग्राम कर रही है ऋषिपुर हाई स्कूल के अंदर। कौन सी कैंप? कौन सा कैंप से हो रहा है? ये हमारी बीओपी मनसा माता है, उसके अंडर में ये स्कूल आता है। सर क्या क्या सामान बांटा गया है सर? ये बच्चों के लिए है, खेल का सामान है, जैसे क्रिकेट का सामान इसमें है, बैडमिंटन है, वॉलीबॉल है, फुटबॉल है और इसके अलावा और भी कई गेम हैं जो बच्चे स्पोर्ट्स के अंदर रुचि रखते हैं और आगे बढ़ना चाहते हैं। ये बेसिकली उनके स्पोर्ट के लिए ये सामान हमने इनको वितरित किया है। सर ये जो सिविक एक्शन प्रोग्राम है ये किस लिए किया जाता है? ये देखिए जो सीमावर्ती जो विलेज होते हैं, ठीक है ना, उनके अंदर जो उनकी रिक्वायरमेंट होती हैं, हम ये देखते हैं कि बच्चों को या गांव वालों को किस चीज़ की रिक्वायरमेंट है। तो हमने ये देखा कि गांव स्कूल के अंदर बच्चे हैं जिनके अंदर खेल की प्रतिभा है, उनको उस सामान दे के, खेल का सामान दे के उनको उनका जो कैरियर है ताकि वो इसमें अपना कैरियर बनाएं और देश के लिए नाम रोशन करें। सर आपका नाम बताइए। मैं प्रेम कुमार, कमांडेंट 12 बटालियन बीएसएफ। थैंक यू सर। জ্যাভলিনটা হঠাৎ বলো না। এদিকে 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 मैं सर सर
কি হলো? আজকে আমাদের স্কুলে একটা অনুষ্ঠান ছিল, সেই অনুষ্ঠানে অনেক বিএসএফ অফিসার স্যাররা এসেছেন। তারা আমাদের নাটক দেখেছেন এবং নাটকের মধ্যে আমরা কী কী দেখাচ্ছি সেগুলো বুঝেছেন এবং সেই জন্য আমাদেরকে একটা সার্টিফিকেট দিয়েছেন। কেমন লাগছে? আজকে আমার খুবই আনন্দ হচ্ছে এবং আমাদের মানে যারা ভর্তি ছিল সবারই খুব আজকে আনন্দ হচ্ছে। কোন স্কুলে হয়? না, এই প্রোগ্রামগুলো হ্যাঁ হয় মাঝে মাঝে। বিএসএফ এর তরফ থেকে? খেলার যাবতীয় নানা জিনিসও দিচ্ছে, যেমন ব্যাডমিন্টন র্যাকেট, অনেক কিছুই দিচ্ছে। আচ্ছা, কেমন লাগছে? কেমন লাগছে? খুব ভালো লাগছে। তোমার নাম? প্রীতিকা বর্মন, কোন ক্লাসে পড়ো? ক্লাস 5, কোন স্কুল? ঋষিপুর উচ্চ বিদ্যালয়।